안녕하세요. 오늘은 어떤 컨텐츠냐면요. 이 스마트 키보드를 제가 최근에 구매를 하게 됐는데 이걸 구매를 하면서 문득 그런 생각이 들었어요. 아, 집에 있는 애플 기기들 자랑하고 싶다. 그리고 왜 이걸 사게 됐는지 제가 고민을 정말 많이 하고 이 제품을 샀거든요. 제가 키보드를 사야겠다고 다짐을 한 이유가요. 항상 컴퓨터 앞에 붙어서 편집을 했었는데 게임 영상 편집을 할 때는 데스크탑 앞에 붙어가지고 편집을 하는 게 당연한 일이었었지만 브이로그를 찍고 편집을 하다 보니까 굳이 데스크탑에 앉아서 해야 할까? 뭐 맥북도 조금 누워서 할 수도 있고 앉아서 할 수도 있고 편하기도 하지만 굳이 맥북에서 해야 할까? 무거운 작업이 아니라면 하는 생각이 또 들더라고요. 그래서 아이패드에 브이로그 편집만 하기 위한 좀 그런 앱들이 많이 있다는 것을 알게 돼가지고 아이패드 프로를 이용해서 소소한 컷 편집이라던가 짧은 길이의 영상들은 편집을 할 수 있을 것 같다는 생각이 또 드는 거예요. 근데 자막을 치려고 보니까 너무 불편한 거야. 그래서 키보드를 사야겠다 하는 마음을 들었습니다. 어떤 고민을 했었냐면 아이패드에는 어울리는 키보드들이 있잖아요. 지금 뒤쪽에 보이시는 상자랑 같이 스마트 폴리오 같은 제품도 있을 거고 지금은 스마트 폴리오 말고도 스마트 매직 키보드 뭐 이런 트랙패드가 달려있는 제품들도 애플에서 출시를 해가지고 판매를 하고 있는데 가격이 너무 비싸요. 이 제품이 바로 아이패드 프로 2세대에 제가 결합을 해가지고 쓰고 있었던 이제 스마트 키보드인데요. 이런 식으로 거치를 해가지고 아이패드를 세우고 이렇게 키보드를 치는 형태였는데 이번에 아이패드 4세대로 넘어가면서 이 키보드가 호환이 안 돼요. 이거랑 맞지 않기 때문에 또 다른 스마트 키보드 폴리오라는 제품을 구매를 해야 된다는 걸 알아서 아, 키보드 어떡하지? 라고 고민을 하다가 근데 제가 또 맥북을 유용하게 쓰고 있으면서 맥북의 가위식 키보드에 너무 매료가 돼 있어서 이런 땅바닥을 치는 것 같은 느낌이 드는 키감의 키보드를 오래 사용할 수 없다는 것을 깨닫고 말았습니다. 그래서 트랙패드가 붙어있는 제품을 구매를 하자고 생각을 하니 엥? 야발? 45만원? 너무 비싸죠? 아이패드 미니랑 금액이 똑같아요. 그러면은 그 금액을 내가 과연 키보드만을 위해서 사야 할까 하는 고민을 하다가 아니야, 그냥 다른 무선 키보드를 사자 이런 결론이 나왔습니다. 첫 번째 고민, 애플 정품 키보드를 살 것인가? 아니면 뭐 로지텍 K380 같은 이제 가성비가 좋은 블루투스 키보드라던가 하는 것을 살 것인가 하는 고민을 해봤었는데 제가 로지텍 제품을 데스크탑에서는 너무 좋아해서 뭐 마우스도 3개 쓰고 마우스 패드, 무선 충전 패드, 키보드까지 로지텍으로 모두 다 쓰고 있는 상황이기는 하지만 무선 키보드? 애플에 안 어울린다 하는 생각이 들었단 말이죠. 이게 극한의 앱등이들은 어떻게 할 수가 없습니다. 애플 기기 간의 호환성, 그게 아니더라도 이 감성에 너무 젖어있단 말이죠. 통일을 시켜야 마음이 편안하단 말이야. 그래서 애플 주변 기기로 또 찾아보다 보니까 스마트 폴리오, 매직 키보드 두 가지 선택지가 나왔었는데 사실 간과하고 있었던 게 하나 있었어요. 한 가지 선택지가 더 있습니다. 빡쳐하는 거 아니에요. 마지막 선택지는요. 아이맥을 사용하시는 분들이 보통 이런 블루투스 키보드, 애플 스마트 키보드를 애용을 하죠. 그래서 이 제품을 따로 사보면 어떨까 하는 생각이 들었습니다. 이 키보드 제품과 트랙패드가 굳이 필요하다면 트랙패드도 산다면 그 비용까지 플러스를 하더라도 애플의 조그만한 트랙패드가 붙어있는 매직 키보드보다는 훨씬 더 가격이 저렴할 것이라는 것을 저는 깨달았던 거죠. 하지만 다만 첫 번째 불편한 점, 뭐 아이패드와 키보드가 붙어있다면 하나만 들고 나가면 되는데 이렇게 따로 구매를 할 경우에는 이게 이것도 챙기고 저것도 챙기고 이렇게 해야 한다는 점, 그리고 그 매직 키보드 같은 45만원짜리 제품 같은 경우에는 뭐 꽂아놓기만 하면은 키보드가 충전되면서 아이패드도 충전이 되는 이런 기능이 있지만 따로 다 충전을 해야 한다는 점, 이런 단점들이 여러 가지 있었으나 뭐 중요한 건 역시 돈 아니겠습니까? 그래서 자본주의에 굴복을 했기 때문에 감성도 챙기면서 이제 조금 그래도 저렴한 방법으로 타협을 봐서 이 제품을 구매를 하게 되었고요. 지금은 뜯은 상태로 있지만 이 매직 키보드 개봉기부터 먼저 한번 보러 가시죠.
매직 키보드 개봉기를 시작합니다. 포장기를 안 벗겨서 반질반질하네요. 비닐을 벗기면 영롱한 무광 상자가 나옵니다. 들어올리는 게 아니라 밀어서 꺼내는 방식이네요. 오, 씨발 존나 예뻐요. 구성품은 충전기 선이랑 설명서인데요. 애플 스티커는 넣어주질 않네요. 왜지? 싸가지 없이 이번에도 선만 들어있습니다. 근데 어차피 맥이나 패드에 꽂아서 충전하는 거니까 필요 없을지도 모르겠네요. 제 건 2020년 9월에 생산된 따끈따끈한 제품입니다. 이거 비닐 뜯을 때 기분 너무 좋지 않아? 뒷면에 음각으로 애플 로고가 있어요. 전체적으로 무광으로 반짝거리니까 정말 예쁩니다. 충전 포트는 아이폰처럼 8핀으로 되어 있어요. 블루투스 키는 부분은 오른쪽 상단에 버튼으로 되어 있습니다. 디자인적으로는 군더더기 없는 모습이에요. 너무 예쁘다 진짜. 전원 버튼을 키면 아이패드에서 쉽게 연결이 가능합니다. 연결하고 이름을 바꿔주었습니다. 이름 바꾸는 방법은 아이패드에서 연결 후 원하는 대로 설정하시면 돼요. 에어팟 이름 바꾸는 거랑 똑같아요. 잘 연결되었는지 메모장에서 테스트도 해봤습니다. 소리가 너무 좋아요. 이것처럼 이런 땅바닥을 때려치는 것 같은 소리가 나는 게 아니고 진짜 맥북 키보드처럼 그런 가위식 키보드이기 때문에 아주 타자를 칠 때 즐겁습니다. 뒤에 폼장 스티커를 덕지덕지 붙여놨지만 그리고 지금 아이패드 프로 4세대를 구매를 할 때 이 정품 케이스를 같이 구매를 해버렸기 때문에 또 이런 스마트 키보드가 부착돼 있는 정품 케이스를 구매하기에는 너무 돈지랄이다 이런 느낌이 들었단 말이죠. 어차피 가방에 넣어서 들고 다니니까 이것만 딸랑딸랑 들고 다니지 않기 때문에 이렇게 가지고 다니는 것도 좋은 조합인 것 같아요.
참고로 저는 이 매직 마우스 2를 구매를 했지만 잘 사용하지는 않습니다. 왜냐면 기계식 게이밍 마우스에 제가 너무 적응이 돼 있어서 이런 타닥타닥타닥 하면서 눌리는 키감이 거의 없는 마우스는 잘 적응이 되지가 않더라고요. 그래서 그냥 스티커 붙여놓고 굴러다니는 용도로 쓰고 있습니다. 언젠가는 쓰겠죠. 맥북은 트랙패드가 마우스를 거의 대체할 수 있는 반면에 이 아이패드는 터치는 가능하지만 영상을 작업을 한다거나 브이로그 찍었던 것을 편집을 하고 이렇게 자막을 치는 작업을 할 때는 사실 화면을 터치하는 것보다는 마우스나 트랙패드를 사용하는 게 훨씬 더 편안하기 때문에 아마 이 조합에는 마우스를 함께 또 쓰게 되지 않을까 싶은 마음도 있습니다. 뭐 쓰게 된다면 또 후기를 알려드리도록 할게요. 어떤 게 불편한지 트랙패드를 또 구매하게 될 수도 있는 거고. 자, 이렇게 해서 오늘은 요 키보드 하나 사가지고 딸랑 개봉기를 하기 민망해서 뭐 아이패드 프로와 아이패드 주변 액세서리들까지 보여드리면서 제가 사용하고 있는 애플 기기들을 보여드렸는데요. 애플 기기를 좋아하시는 분들이라면 전부 다 공감을 하실 거예요. 애플 기기들은 휴대폰, 패드, 맥북, 뭐 기타, 마우스, 트랙패드 전부 다 너무 신경 쓴 티가 많이 나고 호환성이 정말 좋다는 걸. 제가 전문적인 지식을 가지고 테크 기기들에 대해서 다루는 것은 아니지만 애플을 정말 좋아하기 때문에 오래 사용하면서 가지고 있는 꿀팁들을 나눌 수 있었으면 좋겠는데 다음 영상은 뭐가 되면 좋을까요? 또 브이로그로 돌아올 것인지 애플 제품 예찬이 또 될 것인지. 오늘 영상은 여기까지. 영상 끝까지 시청해주셔서 감사합니다. 안녕.